న్యూస్ చూస్తున్నాం. కేంద్ర మాజీ మంత్రి అరుణ్ జైట్లీ అస్వస్థతకు గురయ్యారు. శ్వాసకోశ ఇబ్బందులతో బాధపడుతున్న అరుణ్ జైట్లీ ఎయిమ్స్ ఆసుపత్రిలో చేరారు. శ్వాస తీసుకోవడంలో ఆయన తీవ్రంగా ఇబ్బంది పడుతున్నట్లు తెలుస్తోంది. అరుణ్ జైట్లీకి ఎయిమ్స్ సీనియర్ వైద్యుల బృందం చికిత్స అందిస్తోంది. పూర్తి సమాచారం మా ప్రతినిధి గోపికృష్ణ అడిగి తెలుసుకుందాం. గోపికృష్ణ, మెడికల్ సైన్సెస్ ఆసుపత్రిలో అడ్మిట్ కావడం జరిగింది. శ్వాస తీసుకోవడంలో తీవ్ర ఇబ్బందులు ఎదుర్కొనడంతో ఆయన్ని ఎయిమ్స్ కి తరలించారు. ఒకటవున ఆయన వయసు 66 సంవత్సరాలు. 2 రోజుల క్రితం సుష్మా స్వరాజ్ మరణంతో బీజేపీ ముఖ్యంగా కుదేలైన పరిస్థితి కలవరంలో ఉంది. ఇప్పుడు అరుణ్ జైట్లీ ఆరోగ్య పరిస్థితి పట్ల కూడా బీజేపీ కొంత కలవరానికి గురవుతుంది. కేంద్ర మంత్రి హర్షవర్ధన్ ఎయిమ్స్ ని సందర్శించి ఆయన ఆరోగ్య పరిస్థితి పట్ల ఆరా తీయడం జరిగింది. ముఖ్యంగా కార్డియాలజీ డిపార్ట్మెంట్ అలాగే ఎండ్రాలజీ సహా వివిధ విభాగాలకు సంబంధించిన వైద్య బృందం అరుణ్ జైట్లీ ఆరోగ్య పరిస్థితిని ప్రస్తుతం సమీక్షిస్తుంది. ప్రస్తుతం మనకు అందుతున్న సమాచారం ప్రకారం ఆయన ఆరోగ్య పరిస్థితి నిలకడగా ఉన్నట్లుగా తెలుస్తుంది. ఆయనకి గతంలో కిడ్నీ ట్రాన్స్ప్లాంటేషన్ చేయడం జరిగింది. అలాగే గుండెకు సంబంధించిన ఇబ్బందులు సమస్యలు కూడా ఆయనకున్నాయి. దీంతో ఆయన ఆరోగ్య పరిస్థితికి సంబంధించి పూర్తి స్థాయిలో అధ్యయనం చేయాలని చెప్పి కూడా కుటుంబ సభ్యులు వైద్య బృందాన్ని కోరడం జరిగింది. ప్రస్తుతం వైద్యులు అరుణ్ జైట్లీ ఆరోగ్యానికి సంబంధించి పూర్తిగా అన్ని ఆరోగ్య పరీక్షల్ని కూడా నిర్వహిస్తున్నారు. గతంలో 3 నెలల పాటు అమెరికాలో ఆయన ఉండి రావడం జరిగింది. ఆరోగ్యానికి సంబంధించి వివిధ చికిత్సలను ఆయన అమెరికాలో తీసుకుని రావడం జరిగింది. 2019 నుంచి కూడా ఆయన కేంద్ర కేబినెట్ కి దూరంగా ఉన్నారు. ఆయన నాకు కేంద్రంలో ఎటువంటి పదవులు వద్దని చెప్పి ప్రధాని మోడీకి లేఖ రాశారు. ముఖ్యంగా ఇటీవల ఇంట్రీమ్ బడ్జెట్ కూడా 2019 ఎన్నికల ముందు ప్రవేశపెట్టిన ఇంట్రీమ్ బడ్జెట్ ను కూడా పీయూష్ గోయలే ప్రవేశపెట్టడం జరిగింది. ఆర్థిక శాఖ అదనపు బాధ్యతను పీయూష్ గోయల్కి ఇవ్వడం జరిగింది. సో ఆరోగ్య కారణాల రీత్యా పలుమార్లు గతంలో 2014 నుంచి కూడా ఆయన పలుమార్లు తన కార్యాలయానికి కార్యకలాపాలకు కూడా దూరంగా ఉన్నారు. సో ప్రస్తుతం ఆయన ఆరోగ్య పరిస్థితికి సంబంధించి కొంత బీజేపీ అయితే కలవరానికి గురవుతుంది. 2 రోజుల క్రితమే సుష్మా స్వరాజ్ మరణం, ఇంకా కోలుకోలేని పరిస్థితిలో ప్రస్తుతం బీజేపీ ఉంది. సో ప్రస్తుతం బీజేపీ నేతలంతా కూడా అరుణ్ జైట్లీని చూసేందుకు ఇటు ఎయిమ్స్ కి వెళ్తున్న పరిస్థితి ఉంది. ఆయన కుటుంబ సభ్యుల్ని కలిసి ధైర్యాన్ని చెప్తున్నారు. అలాగే వైద్య బృందం కూడా అరుణ్ జైట్లీ ఆరోగ్య పరిస్థితి పట్ల పూర్తిగా అన్ని విభాగాలకు సంబంధించిన వైద్యులంతా కూడా ప్రస్తుతం అరుణ్ జైట్లీకి చికిత్సను అలాగే ఆయన ఆరోగ్య పరిస్థితిని సమీక్షిస్తున్నారు. రైట్, థ్యాంక్ యూ గోపికృష్ణ.